안녕하세요. 남집사입니다. 제가 최근에 R5C 문제점이라고 영상을 올렸는데 오늘 AS 센터에 가서 한번 점검을 받아봤습니다. 결과는 문제 없음으로 판정받았습니다. 기사님께서 팬에서 소리가 들리는 이유에 대해서 저한테 자세히 알려주셨는데 제가 기억나는 대로만 좀 알려드리자면 모터가 팬을 잡고 돌려주는 건데 이게 구동을 위한 축에서는 어느 정도 유격이 있다고 합니다. 근데 그 유격이 문제가 있는 유격이 아니라 그 움직이기 위한 유격으로 이제 카메라를 좌우로 움직이거나 상하로 움직이면은 이 팬이 도는 회전력으로 인해 이게 모터 축에서 소리가 나는 거라고 합니다. 그래서 이 소리가 나는 거는 뭐 물리적으로 어디 닿아서 나는 소리가 아니기 때문에 전혀 카메라에 문제가 발생하거나 하진 않는다고 하셨습니다. 그래서 저한테 바로 그 자리에서 R5C 두 대를 가지고 오셔가지고 그 소리를 들려주셨습니다. 다른 카메라 두 대도. 제가 다 만져보고 했는데 저랑 똑같이 소리가 나더라고요. 그 카메라들에서도. 그래서 처음 이거 구매하셔가지고 좀 이 소리에 대해서 좀 걱정이 되신 분들은 그렇게 많이 걱정 안 하셔도 될 것 같아요. 저도 지금 요 소리요. 저도 처음엔 좀 걱정이 됐는데 뭐 캐논 측에서 문제 없다고 하니까 믿고 그냥 써야 되겠죠? 일단 문제는 없다고 합니다. 그러면 저는 다음 영상은 고양이 영상으로 한번 찾아뵙도록 하겠습니다. 감사합니다.